ต้นย่านาง นี่คือต้นย่านางนะพี่น้องเด้อ ย่านางเขียวธรรมดาเฮานี่แหละพี่น้อง สวัสดีเอฟซีทางฝั่งไทยและฝั่งลาวนะพี่น้องเนาะ ทั่วโลก เช้านี้ที่สกลนคร เรามาเรียนรู้เรื่องสมุนไพรไปพร้อมๆ กัน ย่านางหรือต้นย่านางนี่มีประโยชน์หยัง เฮ็ดหยังได้ ซ่อยหยังได้ ต้นย่านางนี้สรรพคุณทางยาเพิ่น สามารถไปบรรเทาอาการพวกไข้ได้พี่น้องเด้อ ไผเป็นไข้ อยู่ในตำรับยาห้ารากเด้อพี่น้องเด้อ เอาไปฝนกินพี่น้องเอ๋ย อยู่ในตำรับยาห้าราก เช่น รากย่านาง รากสิงซี รากเท้ายายม่อม มะเดื่อชุมพร รากคันทา ให้ท่านเอาไปฝนอยู่ฝนกินพี่น้อง ที่เฮ็ดให้พวกไข้ พิษไข้กาฬจะไปกระทุ้งพิษไข้ ที่กินยายังบ่เซาบ่หาย ให้ใช้ยาห้ารากนี่ฝนกินเด้อพี่น้องเด้อ จะทำให้พวกไข้พิษไข้กาฬ ไข้หมากไม้ ไข้อีสุก ไข้อีใส ไข้ภายในหรือไข้สูงของท่าน จะบรรเทาเบาบางหรือดีขึ้นเด้อพี่น้องเด้อ นี่คือใบย่านางพี่น้อง เดี๋ยวผมจะพาพี่พาน้องไปเบิ่งต้นที่ผมปลูกไว้พี่น้องเลย ครับ นี่ผมปลูกไว้ มันกำลังออกยอดใหม่พี่น้องนี่ แต่ดอกยังบ่ทันได้มีนะพี่น้องเด้อ นอกจากเพิ่นจะสามารถช่วยถอนพิษไข้ พิษไข้กาฬ ไข้อีสุก ไข้อีใสแล้ว เพิ่นยังสามารถช่วยไปบรรเทาอาการล้างไขมันนะพี่น้องเด้อ แม่นไผไขมันในตับสูง ให้ท่านปั่นใบย่านางนี่กินนะพี่น้องเด้อ จะเฮ็ดให้พวกไขมันในตับสูงของท่านจะบรรเทาเบาบางหรือดีขึ้นนะพี่น้องเด้อ เขาเรียก หลังจากเฮาไปดีท็อกซ์ลำไส้มาแล้วเรียบร้อย เฮาเอาไปปั่นกินนะพี่น้องเด้อ ปั่นกินเช้าเย็น เช้าเย็น เช้าเย็นพี่น้องเอ๋ย จะเฮ็ดให้พวกไขมันในตับเฮาหายเด้อพี่น้องเด้อ เฮาปั่นกินไปสักระยะพี่น้องเอ๋ย พวกไขมันในเส้นเลือดเฮาหรือในตับเฮาจะดีขึ้น โอ้ ตัวนี้กำลังออกหมากพี่น้อง นี่ นี่ อันนี้กำลังออกหมากพี่น้อง นี่ เดี๋ยวมันออกหมากแล้วผมจะถ่ายให้พี่น้องได้เบิ่งเด้อ นอกจากล้างไขมันในตับเฮาแล้วเรียบร้อยพี่น้องเอ๋ย เพิ่นยังสามารถช่วยไปบรรเทาอาการเกี่ยวกับพวกเบาหวานเด้อพี่น้องเด้อ เบาหวานและความดันพี่น้องเอ๋ย แม่นไผเป็นเบาหวาน ให้ท่านเอาใบย่านางนี้ เอาไปปั่นใส่กับอันหญ้าม้าเด้อพี่น้องเด้อ หญ้าม้า หญ้าม้าคือเดียวกับหญ้างัวหญ้าควายเฮาแหละ เป็นป้องเป็นป้องคล้ายๆ กับลำอ้อยนะพี่น้อง ใบย่านาง 1 กำมือ หญ้าม้า 1 กำมือ เอาไปปั่นกินพี่น้อง จะเฮ็ดให้พวกเบาหวานของท่านบรรเทาเบาบางหรือดีขึ้นเด้อ หรือว่าเบาหวานของท่านลด หรือเบาหวานของท่านสูงเกินไป ลดเกินไป เมื่อยล้าอ่อนเปลี้ยเพลียแรง บ่ไหว มันจะตุย ให้ท่านเอาใบย่านาง 1 กำมือ หญ้าม้า 1 กำมือ เอามาปั่นกินเลย จะสามารถช่วยไปบรรเทาอาการพวกอาการเหนื่อยล้าของท่านบรรเทาเบาบางหรือดีขึ้น จะทำให้น้ำตาลกลับคืนมาเป็นปกติเด้อพี่น้องเด้อ ถ้าปั่นกินเป็นประจำ เบาหวานของท่านจะหายเลยพี่น้องเด้อ หรือดีขึ้นเนาะพี่น้องเนาะ ทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าเพิ่งเชื่อผมเด้อ ให้ศึกษาดีๆ ก่อนพี่น้อง เดี๋ยวผมจะพาไปเบิ่งหญ้าม้าเนาะพี่น้องเนาะ ครับผม นี่คือหญ้าม้าเด้อพี่น้องเด้อ หญ้าเอามาให้งัวให้ควายเฮานี่แหละพี่น้องเอ๋ย ลำต้นของเพิ่นจะออกขนๆ เด้อพี่น้องเด้อ เป็นป้องคล้ายๆ กับป้องอ้อยล่ะ เอาประมาณ 1 กำมือเฮาพี่น้อง ไปปั่นใส่กับใบย่านางหั่นล่ะ กินแล้วจะทำให้พวกเบาหวานต่ำหรือเบาหวานสูง ปั่นกินไปประมาณสัก 4-5 นาที อาการเมื่อยล้าอ่อนเปลี้ยเพลียแรงของท่านจะตุยนั้น มันจะกลับคืนมาดีขึ้น น้ำตาลของท่านจะค่อยๆ กลับคืนมาเป็นปกติเด้อพี่น้องเด้อ เอาทุกสิ่งทุกอย่างก่อนกินก่อนใช้ อย่าเพิ่งเชื่อผมเด้อ ให้ศึกษาดีๆ ก่อนพี่น้อง จั่งหาอยู่จั่งหากิน กินแล้วให้อยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ